ខ្ញុំបាទហ៊ុនសេរីវត្តសូមជម្រាបសួរលោកអ្នកនាងដែលកំពុងស្ដាប់កម្មវិធីព័ត៌មានពេលល្ងាចរបស់ VOD ជាទីមេត្រីមេតិការព័ត៌មានសំខាន់សំខាន់សម្រាប់ថ្ងៃសុក្រទី4ខែសីហាឆ្នាំ2017នេះរួមមានសមាជិកចុះឆាយឆេររោគផោះតាំងនៅផ្ទះលោកញឹកប៊ុនឆៃនាយករដ្ឋមន្ត្រីក្រុងចុះជួបកម្មករតាមរោងចក្រជាលើកដំបូងរួមទាំងព័ត៌មានមួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងអ្នកស្ដាប់ជាបន្តបន្ទាប់បាទលំដាប់តទៅនេះខ្ញុំបាទសូមជូនព័ត៌មានពិស្ដានៅល្ងាចថ្ងៃសុក្រនេះមានកងកម្លាំងប្រដាប់អាវុធប្រមាណជិត20នាក់បានចុះឆាយឆេរនៅផ្ទះប្រធានគណៈបកខ្មែររួមរួមជាតិស្ថិតនៅក្នុងសង្កាត់ជ្រោយចង្វាខណ្ឌរិស័យកៅរាជធានីភ្នំពេញសមាជិកម្នាក់នៅទីនោះបង្ហើបអ្នកសារព័ត៌មាន VOD ដឹងថាការចុះឆាយឆេរនេះកំពុងសមាជិកនាំខ្លួនលោកញឹកប៊ុនឆៃទៅជាមួយដែរដោយថាដើម្បីស្វែងរកផោះតាំងសំខាន់សំខាន់នៅទីនោះបាទប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីករណីនេះមន្ត្រីគណៈបកខ្មែររួមរួមជាតិបានដឹងថាក្រុមការងារគណៈបកនេះកំពុងប្រជុំពិភាក្សាគ្នាដើម្បីរកដំណោះស្រាយករណីសមត្ថកិច្ចឃាត់ខ្លួនលោកញឹកមុនឆៃដើម្បីសាកសួរពាក់ព័ន្ធទៅនឹងគ្រឿងញៀនកាលពីឆ្នាំ2007មន្ត្រីគណៈបកផ្នែករួមរួមជាតិលោកមួយឈឿនប្រាប់ VOD នៅថ្ងៃសុក្រទី4ខែសីហានេះមកទល់ពេលនេះស្នងការនគរបាលរាជធានីភ្នំពេញកំពុងបន្តនីតិវិធីសាកសួរលើប្រធានគណៈបកផ្នែករួមរួមជាតិលោកញឹកមុនឆៃនៅពេលសុខថាគណៈបកនេះនឹងមានវិធានការដោយមួយដេចបន្តទៀតលោកអាងថាក្រុមការងារគណៈបកកំពុងពិភាក្សាគ្នារកដំណោះស្រាយក្នុងករណីនេះប៉ុន្តែលោកមិនអាចបញ្ជាក់លម្អិតថាតើគណៈបកនេះនឹងធ្វើយ៉ាងណានោះទេអ្នកនាំពាក្យក្រសួងមហាផ្ទៃលោកខៀវសុភ័ក្រកាលពីម្សិលមិញបានបញ្ជាក់ថាសមាជិកបានខកខ្លួនប្រធានគណៈបកផ្នែករួមរួមជាតិលោកញឹកប៊ុនឆៃកាលពីម៉ោង12រសៀលម្សិលមិញដែលចោទថាលោកញឹកប៊ុនឆៃមានជាប់ពាក់ព័ន្ធទៅនឹងបញ្ហាគ្រឿងញៀននៅក្នុងខេត្តកំពង់ស្ពឺដែលឡាយដីកាបញ្ជីនាំខ្លួនដែលត្រូវបានចុះហត្ថលេខាដោយព្រះរាជអាជ្ញាសៀងសុកបានបញ្ជីឲ្យកងកម្លាំងសមត្ថកិច្ចនាំខ្លួនលោកញឹកប៊ុនឆៃមកបង្ហាញខ្លួននៅការិយាល័យនគរបាលប្រមទ័នកម្រិតធ្ងន់នៃស្នងការរាជធានីភ្នំពេញដើម្បីសាកសួរអំពីរឿងផលិតគ្រឿងញៀនខុសច្បាប់នៅឃុំត្រែងត្រយ៉ឹងស្រុកភ្នំស្រួយខេត្តកំពង់ស្ពឺកាលពីខែមេសាឆ្នាំ2007ពោលគឺកាលពី10ឆ្នាំមុនការខកខានប្រធានគណៈបកផ្នែករូបរងជាតិត្រូវបានគេមើលឃើញថាទំនងជាធ្វើឡើងបន្ទាប់ពីគណៈបកកាន់អំណាចប្រកាសបដិសម្ព័ន្ធភាពជាមួយនឹងគណៈបកនេះដោយចោទថាលោកញឹកប៊ុនឆៃមានចេតនាកុហកមិនស្មោះត្រង់ទៅនឹងបកកាន់អំណាចបាទលោកអ្នកស្ដាប់ជាទីមេត្រីតកតងទៅនឹងករណីនេះ VOD មានអ្នកយកព័ត៌មានលោកជនច័ន្ទរ៉ែនបានចុះទៅតាមដានករណីនេះដោយផ្ទាល់នៅផ្ទះរបស់លោកញឹកប៊ុនឆៃបាទតទៅនេះសូមចង់ដឹងព័ត៌មានយ៉ាងណាសូមជួបព័ត៌មានសូមជួបទូរស័ព្ទជាមួយនឹងលោកជនច័ន្ទរ៉ែនអ្នកយកព័ត៌មាន VOD ដែលកំពុងតាមដានករណីនេះបាទអឡូជំរាបសួរលោកច័ន្ទរ៉ែនបាទបាទជំរាបសួរលោកប្រិយវត្តបាទបាទលោកច័ន្ទរ៉ែនរហូតមកដល់ទេពេលនេះគឺសមាជិកមិនទាន់បញ្ចប់ការឆៃឆេរផ្ទះលោកញឹកប៊ុនឆៃទេបាទរំដោះឆ្នាំពេលនេះសមាជិកបានបញ្ចប់កិច្ចសាកសួរហើយប្រហែលជាប្រមាណជា2នាទីមុននេះទេបាទខ្ញុំគិតថាបញ្ចប់កិច្ចសាកសុំទោសការចុះមកឆៃឆេរនៅផ្ទះលោកញឹកប៊ុនឆៃបាទបាទសមាជិកចុះឆៃបាទបាទសមាជិកចុះឆៃបាទបាទលោកមិនបន្តខ្ញុំចង់ប្រៃវត្តបាទបាទសមាជិកចុះឆៃឆេរនៅផ្ទះលោកញឹកប៊ុនឆៃតាំងពីពេលណាដែរម៉ោងប្រមាណដែរបាទបាទលោកញឹកប៊ុនឆៃត្រូវបានចាប់ខ្លួនកាលពីម្សិលមិញវេលាថ្ងៃត្រង់ហើយត្រូវបានធ្វើការសាកសួរនៅស្នងការនគរបាលរាជធានីភ្នំពេញរហូតមកដល់ម៉ោងប្រមាណជា4រសៀលថ្ងៃនេះសមត្ថកិច្ចបានផ្អាកការសាកសួរហើយនាំខ្លួនលោកញឹកប៊ុនឆៃមកធ្វើការឆៃឆេរនៅក្នុងផ្ទះរបស់លោកដែលនៅស្ថិតនៅខណ្ឌជួរចង្វាខណ្ឌជួរចង្វាហើយនៅក្នុងកិច្ចប្រតិបត្តិការឆៃឆេរផ្ទះរបស់លោកនេះដែលដឹកនាំដោយស្នងការរាជធានីភ្នំពេញសូមទោសកម្ពុជាកំពុងនៅស្នងការរាជធានីភ្នំពេញហ្នឹងប្រមាណជា20នាក់30នាក់ហ្នឹងក្នុងពេលប្រហែលជា2ម៉ោងគឺចន្លោះចាប់ពីម៉ោង2ដល់ម៉ោង4នៅក្នុងពីម៉ោងសូមទោសពីម៉ោង4ដល់ម៉ោង6នៅក្នុងដែរมันអ្នកយកព័ត៌មានយើងมันបានដឹងពីព័ត៌មានលម្អិតនៃការចុះទៅឆែកឆេរនៅខាងក្នុងថាតើសមាជិកលោកមករកឆែកឆេរអ្វីទេក៏បច្ចៈការបច្ចៈពីសមាជិកបានដឹងថាគឺមកបង្ខំកសាងជាក់ស្ដែងនឹងបាត់មើលដែលលោកអ្នកមន្ត្រីបានប្រកបនិយាយកន្លងមកនឹងឯងប៉ុន្តែនៅក្នុងដំណើរការនៃការចុះឆែកឆេរនេះសមាជិកមិនអនុញ្ញាតឲ្យអ្នកយកព័ត៌មានយើងបានចូលទៅខាងក្នុងតាមដានពីដំណើរការនៃការឆែកឆេរទេតោះស្ពងកម្លាំងប្រដាប់ប្រដាប់អាវុធនឹងបានប្រដាប់អាវុធសានអាវុធជាប់មួយដៃដូចជាប្រុងព្រៀបជួនកាលមានហេតុការណ៍ណាមួយដើម្បីការពារអញ្ចឹងហើយមកទល់នេះផងដែរការឆែកឆេរនេះគឺឃើញថាមិន
มันมีที่คือให้ไอ้ตัดลางในสมองเป็นในตัวพิเศษใช้จ็อบสมาร์ทเก็ตบานมอมคลุนโลเนี่ยผมใช้ตัวการสมองการตัวบานที่ผมเป็นวิ่งทำไมสุขาสะสมมันต่อบานบัตรเมียนสัญญาบองโอนลงยักมันใช้นาทีนู้นที่ให้บวกกอดปฏิกรรมไม่ได้จมพัวการจ่อตัวชายเชนี่บ้างการใช้เชนี่ฮะเกี่ยวพลังหลอดชวนเปลี่ยนเพศมีนานาดังในส่งใบจะแม่ทราบพร้อมมีนกอมันดังในคณะเพื่อได้น้อมคลุนลงจะมันใช้มาบอมเคลียลูกหนึ่งทางตัวจังหวะนี้คือเรียนแต่ตะโพงมอคือมันเครื่องมันเนี่ยแต่หายตั้งเรียนตะโพงลูกก็มันมันดังในประกอบมอทิศประกอบปีศาจตัวการชายชายหายนั่นคือรีบหนึ่งเตยวิ่งจนเคยบอกโอนลงปีเนี่ยรวมเตียงเนี่ยดำน้ำหมดจำนวนตัวการโชว์มือคนใต้มันมีกิจกรรมมีเตยประกอบปีการบอกโอนลงก็มันใช้ตลอดเลยสองการมันก็ระบายมันก็บาดที่มันเป็นนั่งกบานตัวการใบเตยตะวิ่งออกได้บ้างบ้านแล้วนี่สถานการณ์มกเตียลงเยอะมันใช่อย่างนาได้ลูกอาบริการบ้างไหมบาดมาตอนปีนี้สถานการณ์ในทีมเสียบอลลงเยอะมันใช่เนื้อฮะโดยจีนเรียนสกีสำหรับสนับทอมดาแต่วันนี้ไทยปีข้างสายเงียบที่ก่อปีข้างกรมครูซาบอลลงนั่งก่อมันเรียนจีประสบการณ์ไม่ได้ให้ในบรรทอนสมองเสียนะครับบัตเทียในเรื่องมันดังชาตาครูควบหนึ่งมีหลักความแบบนั้นก่อจังติดตามดานบอลลูกผู้ควบมันมีกิจกรรมภายกรมบาลประหารออยซาพินาจนกินเส้นอาซาฟอมมีนิวันดังได้บ้านบ้านในทำนเป็ดและนอมลงยักบนชายเตอร์สนองการทานโกบาริทินิฟนเป็ดนี่คืออันเมียนบองโอนลงยักบนชายเตอร์ยมุ่ยเตะบ้านคือเมียนแต่สมาร์ตเก็ตและนอมคลุนลูกมอปีสนองการโกบาริทินิฟนเป็ดนั่งหายกับบ้านนอมคลุนลูกตลอดไปเวงบ้านคือเมียนแต่สมาร์ตเก็ตภายที่มาไทยเนี่ยสมุทรไทยทำเนี่ยตอนนี้ได้บ้านบ้านสมองคนลูกจันทร์รันบ้านสมจิมิบดีบ้านบ้านสมองคนลูกไตรวัตรบ้านบาลอนัสนับจิตติเมตรัยพรมีนได้จัดลายมวยเตี้ยคือลงนิยุรามันตรัยฮอนซานกรงหนังโจจูบกรรมกอตามรงจ่าจิตเลือกดำบงดำใบสวายโยปีสถานเพียบนั่งจับไปเทียนกาบันไทม์เลือกการในสวัสดิเพียบกลางยีระบกกรรมกอบาริกาพรมีนได้กัญญาฮิงสกุลเทรีលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក៏នឹងចុះជួបកម្មកតាមរោងចក្រជាលើកដំបូងដើម្បីស្វែងយល់ពីស្ថានភាពនិងចាត់វិធានការបន្ថែមលើករណីសុវត្ថិភាពការងាររបស់កម្មករនៅលើគណនី Facebook ថ្ងៃទី4សីហាអ្នកនាំពាក្យរដ្ឋាភិបាលលោកផៃស៊ីផានសរសេរថាលោកហ៊ុនសែនមានគម្រោងចុះជួបកម្មករនៅតាមរោងចក្រទៅតាមលទ្ធភាពដែលអាចធ្វើបានពោលគឺអាចធ្វើនៅរៀងរាល់ថ្ងៃអាទិត្យបន្ទាប់ពីលោកនឹងចុះជួបកម្មករកម្មការិនីរោងចក្រនៅកោះពេជ្រនាថ្ងៃទី20សីហាខាងមុខនេះបើតាមលោកផៃស៊ីផានគម្រោងជួបកម្មករតាមរោងចក្រនេះគឺជួយពង្រឹងភាពស្និទ្ធស្នាលរវាងលោកហ៊ុនសែនជាមួយកម្មករនិងដើម្បីបង្ហាញពីការយកចិត្តទុកដាក់ខ្ពស់ដល់កម្មករកម្មការិនីទាំងលោកផៃស៊ីផាននិងអ្នកនាំពាក្យក្រសួងការងារលោកហេងសួរមិនអាចសុំការអធិប្បាយបន្ថែមបានទេប្រធានសហភាពការងារកម្ពុជាលោកអាត់ធុនមានប្រសាសន៍ថាបើសិនជាការជួបជុំសំណេះសំណាលរបស់លោកហ៊ុនសែនលើកនេះគឺដើម្បីជាការជួយដោះស្រាយបញ្ហាដល់ក្រុមកម្មករនិងបង្ហាញពីការយកចិត្តទុកដាក់ពិតមែននោះគឺជាការល្អទោះជាយ៉ាងណាលោកថាកន្លងមកការចាត់វិធានការរបស់រដ្ឋាភិបាលដើម្បីដោះស្រាយបញ្ហាដែលកម្មករជួបប្រទះគឺនៅខ្សោយនៅឡើយបញ្ហារបស់កម្មករគឺដូចជាគាត់មានប្រាក់ខែតិចគាត់ហូបចុកមិនគ្រប់គ្រាន់គាត់ធ្វើការច្រើនម៉ោងគាត់ធ្វើការក្នុងស្ថានភាពអាក្រក់គាត់ត្រឡប់គាត់ទៅឆ្លងខ្សោយហើយមានប្រាក់ឈីបមួយចំនួនរបស់ក្រុមហ៊ុនរបស់ខាងគណៈប្រយោបាយហ្នឹងទៅធ្វើបាបគាត់បាត់សិទ្ធិសេរីភាពគាត់មានក្រុមហ៊ុនខ្លះមិនបានចូលបញ្ជីហើយមានតកែខ្លះគេបង្វែងរឿងបង្ខំឲ្យគាត់ធ្វើការលើកម្លាំងប្រាក់កិច្ចសន្យាខ្លីទៅតាមចាក់មួយមួយមានមន្ត្រីដៃ2ខ្សែ3ខ្លះទៅកາງក្រុមហ៊ុនហ្នឹងមិនឲ្យដោះស្រាយឬក៏មានប្រេងមួយចំនួនហ្នឹងគឺជាទីប្រឹក្សារបស់ក្រុមហ៊ុនជាដើមអស់ហ្នឹងហើយដែលតែធ្វើឲ្យបញ្ហារបស់កម្មកហ្នឹងមិនអាចដោះស្រាយឲ្យក្រុមហ៊ុនជាតែជាជន់គេបង្វែងកម្មកបានបើតាមរបាយការណ៍របស់សមាគមមណ្ឌលព័ត៌មានកម្មកឆ្នាំ2017ក្នុងចំណោមកម្មករោងចក្រ75នាក់កម្មក 60% មានបញ្ហាសុខភាព 51% ជួបករណីលួចនៅតាមបន្ទប់89% ជួបប្រទះបញ្ហាបង្កដោយក្មេងទំនើងនិង 39% អះអាងថាត្រូវបានបៀតបៀនកេះខ្មាស់ដោយសារបញ្ហាទាំងអស់នេះសង្គមស៊ីវិលថាបញ្ហាសុវត្ថិភាពកម្មករពិសេសកម្មការិនីនៅក្នុងទីក្រុងនៅតែចោតជាបញ្ហាហើយវាក៏ត្រូវការដំណោះស្រាយដែររបាយការណ៍នៃបេឡាជារបបសន្តិសុខសង្គមបង្ហាញថាកម្មករដែលធ្វើការនៅក្នុងវិស័យកាត់ដេរសប្តាហ៍ថ្ងៃមានចំនួន800,000នាក់នៅក្នុងក្រុមហ៊ុនរោងចក្រកាត់ដេរចំនួនជាង1,000នាងខ្ញុំហៀងសុគន្ធធីរី VD ភ្នំពេញ
បាទលោកអ្នកស្ដាប់ជាទីមេត្រីក្រសួងសង្គមការពារការថ្លែងរបស់រដ្ឋមន្ត្រីដែលប្រមានវិក្កយបត្រអ្នកប្រឆាំងលទ្ធផលបោះឆ្នោតឆ្នាំ2017និងគោលរិស័យថាការថ្លែងរបស់រដ្ឋមន្ត្រីនេះគឺជាការដាស់តឿននិងជំរុញទៅដល់ការការធានាសន្តិសុខសម្រាប់ការបោះឆ្នោត កាលពីសប្តាហ៍មុនក្នុងកិច្ចប្រជុំមួយរបស់ក្រសួងសង្គមការកិច្ចលោករ៉ុនមន្ត្រីវងសូតបានថ្លែងដោយប្រមានប្រើគោលរិស័យវិក្កយបត្រអ្នកណាដែលហ៊ានចេញមុខតវ៉ាទៅនឹងលទ្ធផលបោះឆ្នោតឆ្នាំ2017ខាងមុខការថ្លែងរបស់លោកបាននេះបានធ្វើឲ្យមានប្រតិកម្មជាបន្តបន្ទាប់ពីមជ្ឈដ្ឋានជាតិនិងអន្តរជាតិក្នុងសេចក្តីប្រកាសព័ត៌មានចុះថ្ងៃទី3ខែសីហាក្រសួងសង្គមការកិច្ចអតីតយុតិជននិងយុវនីតិសម្បទាបានច្រានចោលនឹងថ
ដែលបានបង្ហាញពីសិទ្ធិមនុស្សក្រសួងបន្តថាការបញ្ចេញទស្សនៈរបស់លោកភីរ៉ូប៊ីនសននេះជាការញុះញង់បង្កអសន្តិសុខអសន្តិភាពសង្គមនិងជ្រៀតជ្រែកកិច្ចការផ្ទៃក្នុងរបស់កម្ពុជា กระทรวงการเมืองจะทำการทลายระบบลงโซนนี้มันเป็นการกลมเรียมกลมหายใจกรณ์แต่จะการดักเตือนการรำลึกตอนนี้ได้จรวดนิยมนั่งจะการจมร่อนตลอดการเทียนเนียสันเดสก์สวัสดิ์เพียบสำหรับการบอชนัดในกัมพูชาในเปิดขังมุกนั่นนโยบายเชิงจ้าลงลีลายเซนโยธากาบอสไลระบบกระทรวงสังคมกันนี้คือกรณ์แต่จะการฉลาดดักล้วนบรรทออีกลูกคนแสนทานลูกมันบานดีใจปีกาปรากฏหรือไซระบบบังกราบกาต่อวานุเตลูกทากาทลายระบบมันไตรกรรมอวาระบบลูกคนแสนคือการแต่บรรทายกับหอตลอดลูกคนแสน จะปูนแต่สายเชื่อปีกาอภิวัตสังคมโลกโบปัญญามีประสาทากาบอสไลระบบกระทรวงสังคมกันนี้คือมันอาจจะตัวโยกบานดูเต้โดยทางการในยานี้จีการในยานระบบบกคนสาธารณะได้ขมิ้นการตัวตัวเขาเต้หนึ่งทัวร์ลางตามอารมณ์หากาบอสไลนี้คือกรณ์แต่ทัวร์ตามปีกรอยประกาศนี้ระบบมัจจทานสังคม จำปัวเนี่ยวิพีนโยบายโลกชัมบนเทศมีนประสาทากาบอสไลนี่คือเหมือนซ้อมซ้อมนุเต้โดยทางขนมเนียมจีนดังน้อมมันกลัวปราบปรับเปลี่ยนสมได้แต่ทัวร์ไอประชิดจนมีนปัญหาประชมหนึ่งขี้นุเต้ แต่ประชาชนก็จะไปสืบทอดมาเชื่อก็คือบางเรื่องโยบายขึ้นมาเรื่องสมเรียมกับใครเรื่องเรียบพอเรื่องไอ้ประเทศที่ว่าแสดงว่าเป็นอาสรุขยมกษัตริย์ยิ่งกว่าจะเสียชั้นที่ให้คนเสียแต่ทางรัฐการณ์นั้นนำความช่างกับปราบปีอัครเชิญนั้นเรื่องสมรสีต่ออายองยุนอายองเตรียมเพื่อนคุกเข่าแต่ประชาชนที่ถ้าภายในเอาไว้เรื่องวงโซนใหญ่ที่เหมือนที่ไปซาดังมันลุกมันการเรียนโตเจ้าดังทำเสริมกิจเสถียรนะ ตัวจีอย่างนาลกทากาปราปีสำได้หังซานังเลียปอนนี้บานทัวไอประเทศกัมพูชีได้ทลอบจีประเทมฮานโกแคลมกนอสถานอพยพโดยสับทางนี้โดยนี้ลกชัมบนเทศบานเอาจีโยบอลทาขนงเนียมจีแนดังน้อมกูแต่กัดปีประยาวเจียดนังประชีจนเทียทมมันกูทัวไอประชีเจียดมุ้ยใบจีปีได้สากากรมโตรตะเลอสำได้ระหว่างแนนโยบายมาค้างมาค้างหนุ่ยเต ประเทศคณะปะมวยบานประกาศเลียเลงปีดำนายมันต่อไปเลตพอลบอชนอตคุมสังกัดการปิดท้ายกะกระดาบังฮานทางคณะปะนี้มันบานตัวตัวบานดำนายจิเมคุมนังมันละอโดยการรุมปังตกขนงสิกเลประกาศปรมียนเจนชายเนื้อไงสกติบใบเสหาชนำปีบอลดอกปรำปีประเทศคณะปะสมบกขมมสังคมประชีธปไตยโลกมอมสนองโดบานประกาศเลียเลงปีดำนายประเทศปะโดยทางเลตพอลการปีบอชนอตคุมสังกัดอนาติบุญมันโดยการรุมปังตก โปลคือคณะปะนี้มันตัวตัวบานอาสนะมวยซอกขนงดำนายกรมประชาคมสังกัดบัดตามสิกเลยประกาศลูกมองสนองโดนึงชบการดำนายจีประเทศปะจะเป็นไงตีบุญกันยาชนะปีบอลดอกปรำปีเต๋อและท่าลูกนึงตกเปลอกคณะกรรมาธิการอาจารย์ไตรโรคดำนาสไรตามนิเตวิธีฉบับสอบตามบัดปัญญาตีขนงระบบคณะปะนี้ ในชนะมวยปลอมประมวยรายการสมบูรณ์โลกบาลบังการสถานในประชุมมวยชมูวิสุสมบกขมมนำไปสอบสายปีโกนโยบายระบบโลกชมูระบบคณะปะโลกชมูคณะปะสมบก ชั่วสมโตคณะปะสังคมประชีธิปไตยสมบกขมมปัตยคณะปะนี้เตาบานเกลมเลี้ยบรรทออปีมันบานอาสนะนครสเพียหาหลงมอมสนองโดก็เตาบานเกจับดาปนตินิกีจำนวนใบเลิกโดยจอดปีบอดยุยงโกปกรรมในชนะปีบอลใบบอดบริหารเกในชนะปีบอลพรำหนึ่งปีบอดโกปกรรมในชนะปีบอลดอกปีโดยเตาจวบกกสรบจำนวนมาเผยชนะปัตยตกแต่งนี้เตาบานพิจูมวยจำนวน
ต่อมาในชั้นปีบอลดับใบโลกมอมสนองโดกบาลบังการปะมวยเทียดคือขณะปะสมบกขมมสังคมประชีตปไตยดับใบปรากฏประเจงกาบอชนาชั้นปีบอลดับปรำใบปัตตาโลกก็เรียนเล่นปีดำนายทำไมทำไมนี่นครองกาบอชนาคมสกัดชั้นปีบอลดับปรำปีขณะปะนี่มันบานชนะกรงดับนายเมฆคุ้มหรือเจ้าสังกัดในลายเตปัตตาชนะบานมวยอาสนะก็จีดับนายจมตุบตีปีในขัดกบพงจำ บัตรกรมจนเจียดดามเพียรเต็กบารอมปิกาบัตรบองวัปปะทอประไปนี้นางอาตาสัญญาณระบบปุ๊กเก้ในท่าประสันบาเหมือนบานโจบัญชีไดทลีเจสโมหาเพียบขนงเสกขนงเสกฮาสลามวยในทางนี้จนเจียดดามเพียรเต็กอย่างนุบานเตรียมเตี๋ยรอทับปิบาลผลเลื่อนการโจบัญชีไดทลีเจสโมหาเพียบจูนปุ๊กเก้อบานฉับริกาบันไทม์โดยลูกคนสกุล จนเจียดดำเพียรใต้เตรียมที่ออยรัฐบาลเป็นเลื่อนการโจมตีในทลีเจสโมหาเพียบจูนปุ๊กเกอบานช้ำโดยท้าบารอมคลายบัดบ้องวัปปะทัวประไปนี้นางอัตสัญญาณจนเจียดดำเพียรใต้จนเจียดดำเพียรใต้ปูนงโนเคนมันดุลกะรีนางเจียนุประเทศสหกุมจนเจียดดำลูกกระเนินปรามเนสซาปรมิ้นขนองสกาสลามุ้ยโนทไงโสนิท้าสหกุมรบลุเมียนประเทศใดประมาณเจียประมาณร้อยหกตานางเมียนโปรดเจียงปรามร้อยกรุซากุมปุ้งรุ่นเนื้ออัศรัยพอล ลูกบรรทัดท้าสหกุมนี้เหมือนต้วนบานโจมันจีตตัวสกอตโดยรัฐบาลนอนไหลตีเฮยท้ากันลองมุอัญญาโทถลวบอ้อยปูกว่าโจมันจีเจียได้กรรมสิทธิ์เอกชนปนแต่ปูรัฐเหมือนปลุ้มโดยท้าตัวบานใดใจตัวเป๊ยหนึ่งทุ่งอ้อยบัดบ้องวับปะทั่วประไปในแทมตีน พวกเขาต้องไปจ้องมันพลองสมอเพียบลำใบทาเมียนกะไลโตมกะไลอระกะไลเดรูนเนอร์วิตบูงโนปิโดนปิตาทรอปเปอร์ปราสกาวุลจมเจจังต้องไปกิโยนงโยตเธอนาไซถ้าได้ปะทานนาในจังสะกุมในบ้านติดนึงจังเธอพลองเรื่องนึกพวกเขาอันยุลโปรมพลองสมอเพียบอันยุลโปรม จนเจียดดำเพียรไต่กุ้ยมันเนี่ยติ้นเอาแขดเปลวเฮียเนี่ยใส่ติ้มน้ำเจียสมาชิกสหกุมประเมย์เอาคุมประเมย์สระตบใบเมียนใจไอดังท้าได้สหกุมได้ปูกวัดบานดะสมโจบัญชีเจียสมูหาเพียบเมียนประมาณจิตมือเมินหายตาหนึ่งเมียนปูรถเจียงใบรอยกรุซากำปุ้งอาศัยพอล เนี่ยใส่บรรทัดท้าสหกุมนุปกวดบานดะสำเนาตวัญญาโทเปียปนดับใบสมโจบัญชีเจดได้สมุหาเพียบตั้งปีชั้นปีปอนดับพรำปนแต้มันเมียนกาโยจตุดะปีอัญญาโทเตียงนุเตหอยท้าได้นุก็กำปุ้งเมียนการมลุบมเปียนปีสำนักกรมหุ่นสกอมเปอร์มุ้ยโนตีนุพองแดงยังกาโจมจีได้สมอเพียบยังบันไดพรำจำนวนได้อาศัยพลเจ้าแสดงได้ลมเนาทานได้มรองตกได้โดเวนน้ำได้กอบสอดยังกระทาบุปเปนีชนเจียดยมปีมนมอคือได้ ทางอ่านนั้นเรียนสระรัฐจับจุนเจียดให้ไปยื่นเจ้าไอ้ขจรยังบานแต่ได้ลมเนาทานนั่งได้อาศัยพลเจ้าแสดงตีได้พรำจำนัดไปตราบัดบังจังคณะบัดบังอัดได้ใบจำนัดนึกพวกยมนั่งคลายเจ้าบัดบังว่าปะทอบุปเปนีตัสญานดานเมียนเปรย์กับซาบอันเมียนเปรย์ระอันเมียนใบมรองตกสำหรับจุนกาเวลชมพยมนันกรอยยังบัดบังอัตสญานจุนเจียดประเทศกรรมที่ภายในไดทลีในองค์การมันเมรัฐบาลได้ปีกัมพูชาอันยูโอฟอรัมลูเอจงในยัยท้ากันลองโมกาโจมันจี ได้สหกุมจนเจียดดำเพียรเต็จเจียสมัวเพียบเมียนสหกุมคลาคือบานเจาะโดยระลุนหนึ่งคลาเต็จยืดยาวได้เจียแฮตฟูออยสหกุมเตียงนุกเมียนก้าปรุยบรมลูกบรรทัดท้ารถทับิบาลโกแต่สำรุลเทวยางหน้าเจ้าบัญชีได้ทลีเจียสมัวเพียบจูนจนเจียดดำเพียรเต็จออยบานลื้นดำใบปูเก้เมียนสึกกันกับสลบฉบับสำหรับได้เจียสมัวเพียบนั้นเป็นเมียนไปยาวตีมุ้ยก็เมียนสึกกันกับไปสลบฉบับแต่เลือกได้กอดสนาซอมเกี่ยวประมาณทำรอยใจยังไงนะปีก็เมียนแผ่นกาเมย์มากวด ดับบอลนี่ก็ตกกับซอฟต์ดับบอลนี่ก็เธอโจเปรย์แซนเปรย์มาควดให้ดับบอลนี่คือดับบอลในทางในเชิงก็เมียนแผ่นกาปลาให้ดับบอลนักละได้กวาดปลาจิตได้กัดสแกมเป็นไอจอดำในดำนุ่งเวลจุ่มมาควดแล้วนะ ปัญหาปกติมันมีสุดนกาลุโดเตได้หนึ่งได้เข้าปีกรรมสุดไอกระชนวิวดีมันอาศัยสมการเฉลยต่อปีเนนอมเปียกระทรวงรีบจอมเดนได้ลุเซิงโลดบานเตี้ยจุ่มปุ่มปัญหานี้โดยตุลสับโจลขมิ้นเนตตุลแต่อย่างนั้นมันตรีองค์การอันยูโอฟอรัมไอดังท้ากรอยบัญชบเสกคาสลาทไงนี้ปุ่มเก้หนึ่งโปรโมยุปัญหาหนึ่งสำนองพัวระบบจนเจียดดำเพียรแต่เตียงนุ้ตเอาปีเพียซ่าจมวยดำนางกระทรวงในเปียปวนดำใบจุ่มรุ่งกาดอสไร รมายการระบบกระทรวงรีบจอมเด่นได้ชนำปีปอนด์ประมุ่ยแสดงปีกาโจบัญชีได้สหกุมจนเจียดดำเพียรแต่ยอยดังท้าสหกุมจนเจียดดำเพียรแต่ได้บานดับเพี้ยสมโจบัญชีได้ทลีเมียนหาสมุ่ยสหกุมหนึ่งจังบานกรรมสิทธิ์เจียดได้สมุหเพียบบานจุ่มนู้ดดับใบสหกุมขยมคนสกุลวิโอดีพนมเปิง กระทรวงอบรมยุวชนนังไกลาอำเภอเนื้อพิกิแปะป้อนเวียนกาโยกยลนังจุยสำรวจดับไปแขกจนประลองสัญญาบันมาชมศึกษาตุติยภูมิดังอ้อนำไปยังปุ๊กเกบันโจลประลองบันตอนไปเวรีบาริกาปรมินิดกัญญาทันจันสุธีรี
กระทรวงอบรมยุวชนนังกีฬาอำเภอวนิวอัยเพกีแปะป้อนมีนการยกยลหนังช่วยสำรวจดอกแปะกระจนประลองสัญญาบัตรมัธยมศึกษาตุติยภูมิแตงอ่ำใบอ้อยปุ๋ยแก้โจลประลองบันตอนไปเวรีบัตรน้ำสิกได้ประกาศการปีทั้งไงตีใบค่ายใส่หากระทรวงอบรมบันสนาอ้อยเนปแปะป้อนแตงอ่ำกลมอ้อยมีนการดำหลังทลายกันหลายสนะเนื้อดำไหลพยามหมดโต้พร้อมแตงสนาส่งอ้อยมีนการช่วยสำรวจดอกจราจรดำใบอ้อยแปะกระจนโจลประลองบันตอนไปกำหนดนั่งกลมอ้อยมีนการดัดเพลิงหนีไปประลอง วีโอดีมันอาจส่งการบัญชีบันเทมปีแนะนำปีกระทรวงอบรมโลกรุสซาลินบ้านในลอยเต้ได้ตรวจสอบโจลขมิ้นเนตตัวตัวประเทศอังกาสัมปอนแกนในยุบเพียบสังคมกัมพูชีโลกซอนเจย์แท้การอัมพีวานิวนี่ตุ่มน้องเจี๊ยมันเมียนประสิทธิภาพลอยได้ซาใต้สิกได้จูนน้ำหนังนี้เมียนตั้งปีชนะปีปอนดับบุญแต่โลกผมเคยเมียนเพียกีแปะปอนนะสหการุเต้ ไอ้ยังไงถ้าเอาแต่เราได้เมียนไอ้ที่ดินเราได้การอะไรเมียนการสั่นเราจะยังเกี่ยวกับเราเสียว่าสั่นเราตั้งแต่กำลังไฟแต่ยังยืนบานรุมเรืองนั่งตั้งปีตั้งปีพอตะบุญมาแล้วแต่ความเมื่อเคยจะเมียนเชียงกาจะโฮคายได้แต่คนได้หลับตะพอลเราแต่ยังเมียนในช้าก็คือว่าเรื่องก่อ ก็บันสนาสมไอกระซ่วงเมียนวิทยานการทำไมมวยดับใบไอเมียประสิทธิภาพจริงนี่ให้นั่งอำเภอวนิวดอดเพียกีแปะป้อนโดยจีเนปพยามหมดโตนั่งมัดจับแต่สำเนาส่งกลมไอเมียนการดำหลังทลายหูแห้นั่งไอเมียนการอาชีสไรจริงนี่ดับใบช่วยดอดไปกระจนประลองเจี๊ยปิเซสสกไรกรอได้มกปิติจนอบอนบัดตามกระซ่วงอบรมการประลองสัญญาบัตรตุติยภูมินั่งประประเตอร์ในทั้งไงตีมาเผยมวยคายใส่ห้าชนำปีปอนดับปรำปีดอยเมียนระยะไปปีทั้งไงนั่งไปกระจนโจรมประลองสรบจำนวนเจียงดับเหมือนเนี่ยโ
ឡើងនៅថ្ងៃទី13ខែកញ្ញានៅតាមបណ្ដាខេត្តនានាខ្ញុំថាន់ច័ន្ទសុធារី VOD ភ្នំពេញ អ្នកវិភាគថាបកកណ្ដាលអំណាចនឹងបាត់បង្ការកំត្រូលបាននៅគម្រាមបង្ក្រាមអ្នកតវ៉ាប្រឆាំងលើតផលឆ្នោតគណៈកម្មាធិការឃើញថាមន្ត្រីជាន់ខ្ពស់រដ្ឋាភិបាលនិងលោកហ៊ុនសែនបានប្រើសារព្រមានម្ដងហើយម្ដងទៀតប៉ុន្តែអ្នកវិភាគនិងអ្នកខ្លងមើលយល់ថាសារព្រមាននេះធ្វើឲ្យពលរដ្ឋអស់ជំនឿទៅលើរដ្ឋាភិបាលនិងប៉ះពាល់ទៅដល់លទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជារីកាព័ត៌មាននេះដល់លោកណាសុភិប អ្នកវិភាគនិងអ្នកខ្លាមមើលបញ្ហាសង្គមបានលើកឡើងថាអ្នកនយោបាយនៅបកកណ្ដាលអំណាចដែលប្រើយុទ្ធសាស្ត្រគម្រាមបង្ក្រាបក្រុមបន្តកោប្រឆាំងលទ្ធផលបោះឆ្នោតឆ្នាំ2013មិនចំណេញផ្នែកនយោបាយនោះទេដោយថាកាន់តែធ្វើឲ្យបកនេះបាត់បង់ការគ្រប់គ្រងទៅវិញការពីពេលថ្មីៗនេះរដ្ឋមន្ត្រីក្រសួងការពារជាតិលោកទៀបាញ់បានប្រមានវិយបាក់ថ្មីនិងរដ្ឋមន្ត្រីក្រសួងសង្គមកិច្ចលោកវងសោតនិយាយថាលោកនឹងប្រើគោ
ែនអះអាងថាលោកមិនបាននិយាយថាប្រើកូរុស័យវាសំពងអ្នកតវ៉ាដោយមន្ត្រីលោកនិយាយនោះទេទោះជាយ៉ាងណាលោកហ៊ុនសែនថាគណៈបកកណ្ដាលអំណាចពិតជាមានគម្រោងមកក្រាបទៅលើក្រុមអ្នកតវ៉ាពិតប្រាកដមែនសាស្ត្រាចារ្យនយោបាយលោកសូចន្ទាមានប្រសាសន៍ថាបើមន្ត្រីជាន់ខ្ពស់រដ្ឋាភិបាលនិងលោកហ៊ុនសែននៅតែប្រកាសបង្ក្រាបលើអ្នកតវ៉ាលទ្ធផលបោះឆ្នោតខាងមុខនឹងធ្វើឲ្យគណៈបកកណ្ដាលអំណាចកាន់តែបាត់បង់ការគ្រប់គ្រងបន្ថែមទៀតដោយការបោះឆ្នោតឃុំសង្កាត់ឆ្នាំ2017នៅពេលបច្ចុប្បន្ននេះជាដំណាក់កាលថ្មីដែលមានការវិវត្តផ្នែកបច្ចេកវិទ្យានិងព័ត៌មានដូច្នេះការប្រាស្រ័យនៅវោហាសាស្ត្រគម្រាមកំហែងឬបំផិតបំភ័យនេះជួយគិតថាលែងមានអតិពលឬក៏អាចធ្វើឲ្យអ្នកគ្រប់គ្រងនិងគ្រប់គ្រងដោយពីមុនទៀតហើយអញ្ចឹងជាលទ្ធផលនេះគិតថាបើសិនជាបន្តប្រាស្រ័យវោហាសាស្ត្របែបនេះទៀតប្រជាប្រិយភាពមិនកើនទេមានតែដំណបាច់ចុះហើយបាទ
មន្ត្រីសើបង្កេតជាន់ខ្ពស់នៅសមាគមអាតហុកលោកសង្សានករណាមានប្រសាសន៍ថាការប្រាស្រ័យកម្រាមរបស់គណៈបកកណ្ដាលអំណាចធ្វើឲ្យប៉ះពាល់ដល់សន្តិអារម្មណ៍ប្រជាពលរដ្ឋដោយថាបើមានរឿងបែបនេះកើតឡើងមែននឹងធ្វើឲ្យលទ្ធិប្រជាធិបតេយ្យដើរថយក្រោយនៅក្នុង ដំណើរការនៃលទ្ធិជាតិត្រូវការទៀមទាការជ្រោមជ្រែងនៃអ្នកពាក់ព័ន្ធក្នុងនឹងតួអង្គសំខាន់គឺអ្នកបោះឆ្នោតហើយនិងអ្នកដែលឈោះឈ្មោះឲ្យគេបោះឆ្នោតឯនឹងជាដើមហើយកាលណាមានបញ្ហាដែលធ្វើឲ្យមានសម្ពាធបែបហ្នឹងវាគឺជារឿងមួយដែលប៉ះពាល់ដល់ដំណើរការនៃលទ្ធិជាតិត្រូវការនៅក្នុងប្រទេសកម្ពុជាបាទ ចំពោះអ្នកវិភាននយោបាយលោកអែមសវណ្ណរាមានប្រសាសន៍ថាគណៈបកកណ្ដាលនោះជាដឹងមុនថាខ្លួននឹងឈ្នះការបោះឆ្នោតនាពេលខាងមុខទៀតដោយថាគណៈបកនេះប្រើយុទ្ធសាស្ត្រគម្រាមមិនឲ្យមានអ្នកតវ៉ាលទ្ធផលបោះឆ្នោតឆ្នាំ2018លោកសវណ្ណរាបញ្ជាក់ថាដំណាក់កាលនេះអ្នកនយោបាយគួរតែយកវប្បធម៌សន្តិនិកមកជជែកគ្នាឡើងវិញដោយគិតប្រយោជន៍ជាតិជាធំទើបធ្វើឲ្យកម្ពុជារីកចម្រើននិងមានស្ថិរភាពយូរអង្វែងដំណោះស្
ก็ความตันเนียนังหลังวิ่งโจจากเนี้ยกับอ้อยเมียนการอันวัดในงานมนุกุมจีตึกหลังไตรจีสมัยตึกเอาสมัยชีไตรนั้นยิงกูจะลุกบัดเจ้าให้กับอ้อยเมียนจะรันโปรดการเชียนนั้นวิธีจะรันตีตามปะมวยมวยนั้นคือช่วยอ้อยจะรันสังคมการเชียนนั้นอาจค่อยช่วยจะตรงระบบในสังเตรียมหรือกระปั้นสังเกตเนี่ยนั่นคือเชี่ยเรื่องงานบ้านคือการเชียนอาจจะเรียกสารในเทศบาลอยู่ไว้เชียงมา จำนายนายุรองประจำมาสีในองค์การคล่อมมือสถิตมนุอันตรายจิตลูกพิลโรเบิร์ตสันบ้านเจนสกได้ทลายการตะตุ้ยเอายุรธาภิบาลดอกลูกวงโซดเจนปีดำไนโดยเฮาสันตรากัตถาบอรอดมนตรีรูปนุท้าจีซ่าโคเคอร์ได้บังคายทากอดมันดังเอาไว้ตั้งอ้ออมปีสัตมนุหรือประจีธปไตยปนใต้ลูกคนแสนบ้านจรามเจ้ากล้าเตรียมตีระบอองค์การอันตรายจิตมวยนี้ หนึ่งบ้านกาปีกาทลายซากรมเรียมระบอบมนตรีคณะปะประชาชนเลือกปีนิตย์ลูกคนแสนบ้านกรมเรียมได้ท้าคณะปะประชังอาจประชมหนึ่งการรำลีเจ้าประสันบะเมียนกาดักนอมปาตกรรมประชังลาตพอลบอชนาวด้วยชนามปีปอนับใบได้เอาไว้ในลูกท้าบ้านรุมลูบเต้นหนึ่งฉบับคณะปะนโยบายได้ลูกสนาทเววิสาตนากรรมเตียงจำรงจำรานูขยมนาบสุเพียบ บาลอนันต์ที่ติดเมตรัยปรมินทร์ในปัจจุบันแต่บรรทออปีปรมินทร์อันตรายจิตเรื่องนี้หนึ่งในบรรดาบทวิพีมุ่ยสื่อทางมูลค่าระไว้ในปีกลางการจับคลุนระบบหลุดหนึ่งบนชายวิโอดีปอดมิญไอเกเรียนปรมินทร์อันตรายจิตเป็นนิจมเรียบจุนในโลกเปอร์เมตาปรมินทร์อันตรายจิตจับดำจึงปียุนห้องบารังบรรจุกาห้าวฮาวกัดลำบอนกุเรขันจึงโดยบารมปีกาบัน ซาลบองอาวุธมิสิลจึงฮาวฮาระบบบารังบานประกาศชุบชลองกัดลำบอนกบายโคเรขันจึงบรรทบปีบารมจุมปูโคเรขันจึงบรรซาลบองอาวุธมิสิลชิดเพลย์ชลองกัดระบบยุนห่อซาปอร์เมียนซีอันอันบานจบสายทากาโดโกลไนในกาฮาวฮานีดาวิซาแต่โรงสมปิดในกาบรรซาลบองอาวุธมิสิลระบบโคเรขันจึงจีบรรทบปันตบบารังบานบรรเจตฮามิสิลชลองกัดฟิบระบบโคเรขันจึงได้บัน ในจุดจึงฮาวฮาปีโรยกาสบัยปีติกรงโตเกียวโปรตุเกสปนเตอร์การติกรงปารีโปรตุเกสบารังการปิดไงตีมุพย์พรำใบคายกะกระดากันลองเตอร์ไม่ถอยหนีตามการประกาศระบบบารังบานในดังแถจึงฮาวฮาระบบคลูนได้ตุกมนุจำนวนใบโรยสามสิบปีเนี่ยฉลองกัดลมหอกากระบายโกเรขันจึงในไงตีมุพย์พรำใบคายกะกระดานุเขาเคลียร์แต่ประมาณดับนิตีได้ประชมนังครูธนักปู่ในลมหอสมด ปรมีนมุติเตตตรงตนึงตีเฮียนระบอองการนาโตมเนบานสลับในโปรตีอัฟกานิสถานระบายการระบอรอดทับิบาลอัฟกานิสถานบานในดังท่าแฮดกาวีประหะโดยการบมตุกรอบใบอัตคิดการปิยุทธ์ในประหอมสมิงในตีกรงกาบุลบานบรรดาอิติเฮียนองการนาโตมเนหนึ่งจุนซิเวลใบเนตีบานสลับ ตามการจบสายระบบบีบีซีบ้านในดังแถเหตุการณ์หนุ่มแบนบรรดาลอยเนี่ยโบปลายพิษาหนึ่งติเฮียนองการนาตูจำนวนปรามเนี่ยเซนติสต่อรองระบุได้สมัติกัจอาอังแถเนี่ยวีประหาอัตคิดโดยการบุกรอบใบการไปยกไทยประหอมสมิงคือเชียสตรีสถิตในกรองการเรียบจอมระบบปุกรมอุติมตาลิบันจำในปรมีนอันตรายเชียสไลปิกาตมเนตตมนงระเวียงสังหบุรีหนึ่ง ด้านใดฮ่องกงบ้านบัญชีทางการตะเมียนพิบประสาลังไม่ดักนอมด้านใดฮ่องกงลูกชายคาริรัมหนึ่งในยุโรปมนตรีสังหบุรีลูกลีซินหลง
ban bên chạm pi tôm nẹt tôm đông chất sạt nơi protein tiếng pi nông pe đam mê được nom Hong Kong vừa đâm ra tu sân cây tới can protein sừng hạ bồ đầy lục sợi Kariram ban vừa đâm ra bùng pin tu sân cây pi ngay tới can protein sừng hạ bồ đầy tam ca anh chừng robot lục ly xỉn lỏng mê được nom tiếng pi ban tu tu tiên a ha pe là nghe chung khnia nơi dục ngay pro ho mà sao mình cứ chỉ dục đồng bộ nơi đồng nai tu sân cạnh hai ban chạy rồng lê bị bọt bị sạt nông ca chụp bánh hà pro chôm nâng tiếp chụp chỉ nơi ca đắc nom pro ti tiếng pì nơi bờ tam sa pormien channel new asia nơi nông sực đây thay ca rô bò rót thập bì ban nơi pro ti tiếng pì ban bạch chặt hè bờ tu bay chia pro ti tiếng pì miền ca pro chôm mục đắc nia lơi chôm nơi kha mua chôm luôn cỏ đồi pon tai miền ca sa hạ ca khnìa lơ nai chỉ chản ban lo pro sa nơi nông ca bị phía xa nụ, lục sợi lắm, nâng lục lì, ban lược lang bị bánh hà tùm nẹ tùm nông rồi viên Hong Kong, sân hạ bộ rầy, nâng à diện, cách xa hạ ca lơ phân này bình đế chế cầm, nâng ca vi nị dục, phân này hệ ranh vật thổ, nâng à ca sẽ cho xí vô chỉ đàm. Nông chung lúc nụ phụ kê có ban bị phía xa bị ca chạp đàm an vọt, cô nử dụ vai ăn trại chiết rồi bỏ chân, phơi mùi, sai cổ vật mùi. Trong này, bộ rầm ăn trại chiết trong cơ hội sẽ đầy bị chung chiết Việt Nam này, để ត្រូវបានប្រកាសថារោងការចាប់ពង្រត់នោះបានបង្ហាញមុខតាមកញ្ចក់ទូរទស្សន៍ហើយថាលោកមិនមានអ្នកណាចាប់ពង្រត់នោះទេលោកត្រិញហ៊ុនថាញ់ថ្លែងថាលោកបានវិលត្រឡប់ទៅកាន់ប្រទេសវៀតណាមវិញដោយខ្លួនឯងដើម្បីបង្ហាញមុខចំពោះសមត្ថកិច្ចដោះស្រាយបញ្ហាប្រឈមតែលោកកំពុងជួបប្រទះរដ្ឋមន្ត្រីការបរទេសរបស់អាល្លឺម៉ង់បានថ្លែងថាអតីតប្រធានក្រុមហ៊ុនប្រេងរូបនោះពិតជាត្រូវចាប់ពង្រត់ពីប្រទេសអាល្លឺម៉ង់ទៅ
ដែលមានការវិវត្តផ្នែកបច្ចេកទេសធ្វើឲ្យបាត់បង់អស់លុយជាតិវៀតណាមចំនួន១៥០លានដុល្លារក្រោយមកលោកបានរត់គេចទៅកាន់ប្រទេសអាល្លឺម៉ង់ដើម្បីសុំសិទ្ធិជ្រកកោនអាល្លឺម៉ង់បានចោទថាមន្ត្រីការទូតនិងចារកម្មរបស់វៀតណាម បានសហការគ្នាក្នុងការចាប់បញ្ជូនបុរសរូបនោះទៅកាន់ប្រទេសវៀតណាមវិញមេធាវីការពារក្តីលោកត្រិញហ៊ុនថាញ់នៅក្នុងប្រទេសអាល្លឺម៉ង់លោកស្រីភីតរសាឈិនហូលបានថ្លែងថាកូនក្តីរបស់លោកស្រីត្រូវបានអាជ្ញាធរវៀតណាមបង្ខំឲ្យនិយាយដើម្បីលុបបំបាត់ការសង្ស័យពីសាធារណជនលោកស្រីបានថ្លែងថាពេលនេះលោកស្រីមានការបារម្ភយ៉ាងខ្លាំងអំពីស្ថានភាពសុខភាពកូនក្តីរបស់លោកស្រី បាទប្រធានគណៈបកផ្នែករួមរួមជាលោកញឹកប៊ុនឆៃត្រូវបានសមាជិកចាប់ខ្លួននៅសប្តាហ៍នេះគឺបន្ទាប់ពីលោកហ៊ុនសែនស្នើដកតំណែងជាទីប្រឹក្សាឋានៈរដ្ឋាភិបាលដែលមានឋានៈស្មើឧបនាយករដ្ឋមន្ត្រីការចាប់ខ្លួនលោកញឹកប៊ុនឆៃដោយសមាជិកចោទថាអតីតមេតបរូបនេះជាប់ពាក់ព័ន្ធទៅនឹងគ្រឿងញៀនកាលពីឆ្នាំ2012 តាមមូលហេតុអ្វីពិតប្រាកដនៅពីក្រោយការចាប់ខ្លួនលោកញឹកប៊ុនឆៃលោកអឹងប៊ុនថនរៀបរៀងបទវិភាគនេះ លោកញឹកប៊ុនឆៃអាយុ 59 ឆ្នាំដែលមានដើមកំណើតនៅឃុំស្វាយជែកស្រុកថ្មពួកខេត្តបន្ទាយមានជ័យគឺជាអតីតមេតបកំពូលម្នាក់យោងតាមឯកសារនៅឆ្នាំ 1976 លោកធ្លាប់ជាប់គុកម្ដងនៅបន្ទាយទាហានអរញ្ញប្រទេសប្រទេសថៃអស់រយៈពេល 4 ខែនៅពេលមានព្រឹត្តិការណ៍ផ្ទុះអាវុធនៅទីក្រុងភ្នំពេញកាលពីថ្ងៃទី5ទី6ខែកក្កដាឆ្នាំ 1977 លោកញឹកប៊ុនឆៃបានធ្វើដំណើរដោយថ្មើរជើងអស់រយៈពេល 1 ខែទៅទៅដល់មូលដ្ឋានអូស្មាច់តាំងពីពេលនោះមករហូតដល់ពេលបោះឆ្នោតសកលឆ្នាំ 1998 លោកញឹកប៊ុនឆៃគឺជាមេចលនាតស៊ូនៅតំបន់ជាប់ព្រំដែនថៃប៉ុន្តែនៅដើមឆ្នាំ 1999 លោកញឹកប៊ុនឆៃបានត្រឡប់មកកាន់ទីក្រុងភ្នំពេញវិញព្រមទាំងទទួលបានការតែងតាំងជាអនុប្រធានទី2នៃព្រឹទ្ធសភា ក្រោយការបោះឆ្នោតសកលឆ្នាំ 2003 នៅគ្រាដែលជាប់គាំងខាងនយោបាយលោកញឹកប៊ុនឆៃគឺជាអ្នកចូលរួមដោះស្រាយវិបត្តិនេះរហូតបានសម្រេចរៀបចំរដ្ឋាភិបាលចម្រុះទ្វេភាគីរវាងគណៈបកប្រជាជនកម្ពុជានិងគណៈបកហ្វុនស៊ិនប៉ិច
នៅថ្ងៃទី13ខែកក្កដាឆ្នាំ2004លោកញឹកប៊ុនឆៃក្នុងនាមជាប្រមុខរដ្ឋស្ដីទីបានចុះហត្ថលេខាលើច្បាប់រដ្ឋធម្មនុញ្ញបន្ថែមដោយជំរងចម្រាស់ខណៈដែលសម្ដេចអ៊ូព្រះនរោត្តមសីហនុយាងចេញទៅប្រទេសចិនហើយលោកជាស៊ីមនៅក្នុងនាមប្រមុខរដ្ឋស្ដីទីក៏បានយាងចេញទៅថៃទៀតដែលអ្នកវិភាគយល់ថាគឺដើម្បីកិច្ចចេញពីការចុះហត្ថលេខាលើច្បាប់រដ្ឋធម្មនុញ្ញបន្ថែមនោះ ក្រោយពេលចុះហត្ថលេខាលើច្បាប់រដ្ឋធម្មនុញ្ញបន្ថែមហើយលោកញឹកប៊ុនឆៃក៏ត្រូវបានតែងតាំងជាឧបនាយករដ្ឋមន្ត្រីនិងជាសហរដ្ឋមន្ត្រីក្រសួងការពារជាតិហើយត្រូវបានដំឡើងឋានន្តរស័ក្តិជានាយឧត្តមសេនីយ៍ផ្កាយមាសបួនលុះដល់ថ្ងៃទី15ខែតុលាឆ្នាំ2006លោកញឹកប៊ុនឆៃបានដឹកនាំធ្វើកំណែទម្រង់គណបក្សហ្វុនស៊ិនប៉ិចដែលសម្ដេចក្រមព្រះចាត់ទុកថាជាការធ្វើបបហាទម្លាក់ព្រះអង្គចេញពីព្រះប្រធានបក ហើយពេលនោះលោកញឹកប៊ុនឆៃបានកាន់កាប់តំណែងជាអគ្គលេខាធិការគណបក្សហ្វុនស៊ិនប៉ិចតាំងពីពេលនោះមកគណបក្សរាជានិយមមួយនេះបានចែកចានចែកឆ្នាំគ្នាជាពីរបក្សដោយមួយក្រុមនៅបន្តគ្រប់គ្រងលោកញឹកប៊ុនឆៃនិងមួយក្រុមទៀតបន្តដង្ហែតាមសម្ដេចក្រមព្រះទៅបង្កើតគណបក្សមួយដាក់ឈ្មោះត្រង់ផ្ទាល់គឺគណបក្សនរោត្តមរណរិទ្ធលទ្ធផលនៃការបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់ឆ្នាំ2007ហើយមកនៅសល់សូន្យកៅអីន
คณะปะขมายรูปรวมเจียตระบอลกยักษ์บนใช้ตะตัวบานไม่คมมวยหายเมนอาสนะกรมประชาคมสังกัดสำหรับจำนวนมาเผยบุญจำนายคณะปะฝนสัมปายระบอลสำนักกรมประเพณีมันตะตัวบานไม่คมหรือเจ้าสังกัดเตแต่ตะตัวบานอาสนะกรมประชาคมสังกัดสำหรับจำนวนมาเผยประบายเนื้อทั้งไงตีใบแคมิทนาชนะปีปอมประปีโปลคือมุ่นมวยทั้งไงในทั้งไงบอชนอตคมสังกัด โลกยักษ์บนชัยบานตุลทรัพย์ตุการโลกเอ็นชัยเอียงอนุประเทศคณะปะสังกูเจียดนี้เจ้าอาอาระบอโลกเอ็นชัยเอียงในขนมไก่ซอนตันเนียได้บานสับสายนุคือโลกยักษ์บนชัยบานนายน้อมอเนกกรมตัวโลกโลกคาดกับปงทมบอชนาทอัยคณะปะสังกูเจียดกรอยมกโลกนิยุรัฐมนตรีฮุนเซนบานตุลเปรียมหักซัดอัยดอดำไนโลกยักษ์บนชัยเจนปีตีปรึกษารัฐาภิบาลได้เมียนฐานะสมานึงอปะนายยุรัฐมนตรี ปนตายลงจากบนชัยบานเฟอร์ซอนิซัสซาลาโปโรเมียนดอยเบาะสายทาโลกบานตู้ซับจะล้อมเล่ตกันลงเอ็นชัยเอียงหมดดัดทั้งไอติใบใครใส่หาชนามปีปอนดับปรำปีนี้ลงจากบนชัยก็เต้าบ้านสมาร์ตไก่จับคลุนในกรองบัดเจ้าประการท้าเปียปอนหนึ่งเครื่องเย็นตั้งปีชนามปีปอนดับปีแนววิเพียนในโยบายโลกโซจันท้าบานเลิกล้างอัมปีมูลหัดปีหยางได้เชี่ยนตัวดอกกาจับคลุนลงจากบนชัยนุเปนี กบันสลอดในการลาตั้งที่ยืนหาฝั่งในจากปอนเครื่องยนต์การได้ลงในจีนอัปปะฝนสุดไปเนาะอาจจะปอนเครื่องยนต์เนี่ยก็มาได้ก่อนนะครับจากปอนนั่นขนมกบันนามวยเชื่อมมันจะบานเตะนาทีที่ชิมกระทำเวียจากปอนเครื่องโยบายจะไปใช้คือธนาคารจงกรอยได้เลือกบนชัยบานตีสามเตยอนุเชียงขะปะสังกูชีพ โลกโซจันทาโยธาจำนัดกาตัวเลอลงจากบนชัยบานฉลอบบรรจางอ่อยเคยท่าการอนุวัติฉบับนกกรรมปุจิเมียนสตองดาปีดอยท้าโนเปดาไตตะอปปะนโยรัฐมนตรีรุ่นนี้สมอตรองหนึ่งรัฐาภิบาลคือเหมือนเต้าบานเกิดเสบังเกตปีเรื่องเครื่องยืนนุเตปนตายโนเปดังท้าอาไตตะเมตอบรุ่นนี้จังเงี้ยแจ้งปีรัฐาภิบาลคือเกจัดก้าอ่อยบานมุ่นแต่มาดองโลกโซจันทาวิเพียติดท่าการจับครูนุ่งหยักบนชัยโนมุนบอชนอตมาดองนี้ คือเจสัญญาประเมินตัวเนี่ยกองตัวคณะปะการอำนาจกองอ้อยเงี้ยแจ้งตัวกองตัวคณะปะประชังเมนเทนเตอร์ชิมเลตียงกระปะการอำนาจยังปะได้เกิดไอคุยชิมเลตถาปิบาลพร้อมพวกยุ่งตัวเลือดถาปิบาลของมาชนาลิเคอร์เนี่ยสิ่งเลยปะการอำนาจยาโดยเฉพาะเจาะไอการเจาะนั่งวิอาจมือหายมิจฉาในแต่มือหายมือได้สำคัญคือสมาชิกบักลวนนั่งมันปักชิมกองตัวคณะปะบักลวนโอเค โลกอัมสวรรณราจีเนวิเพียนโยบายมวยรูปติดกอวิเพียธาการจับคลุ้นหลงยักษ์บนใช้คือจีเรื่องนโยบายโดยโลกไอเลอร์กาปัดสัมปอนอภิเษกจีมวยคณะปะประชาชนกัมพูชีให้หลงยักษ์บนใช้บางประกาศตัวเฟอร์สมัยโนเปกังมุกดังเกลุ่มเปิงท้าไอหนึ่งตัวรูปร่วมจีมวยคณะปะประชังปนตายโลกอัมสวรรณราโยธาจำนัดการประชังหลงยักษ์บนใช้คือเหมือนไอตุบสกัดจะร้อนจะแจ้งระบอบเนี่ยกองตัวคณะปะการอำนาจตัวโจร่วมจีมวยคณะปะเซิงเลย
ខ្ញុំអឹកប៊ុនថន VOD ភ្នំពេញ បាទលោកនាយកទីមេត្រីមុននឹងបញ្ចប់កម្មវិធីព័ត៌មានពេលល្ងាចរបស់ បាទលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្រុងនឹងចោះជួបកម្មកតាមរោងចក្រជាលើកដំបូងដើម្បីស្វែងយល់ពីស្ថានភាពនិងចាត់វិធានការបន្ថែមលើករណីសុវត្ថិភាពការងាររបស់កម្មករបាទលោកនាយនេះស្ដាប់ជាទីមេត្រីកម្មវិធីព័ត៌មានពេលល្ងាចរបស់VOD ដែលបានផ្សាយជូនលោកនាយអ្នកស្ដាប់នៅពេលនេះចាប់តែប៉ុណ្ណេះខ្ញុំបាទហ៊ុនសេរីវត្តនៅអ្នកបញ្ជាមិញស៊ីផ្សាយរួមទាំងសហការីសូមអរគុណសូមជម្រាបលា